ขอหื้อพระองค์นั้นได้ทรงหายจากอาก๋านพระประชวร ก๋านเจ็บก๋านป่วยขอหื้อหาย หื้อมีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 ขวบเข้าพระพรรษายิ่งขึ้นไป เอาละ ญาติโยมต่อไปนี้ ตั้งใจ๋ ตั้งใจ๋เน่อ ตั้งใจ๋ ไหว้พระรัตนตรัย อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะกินี อริยายา ชาติยา ชาโต นาภิชานามิ สัญจิจจา ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขะพัชชา โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัจจะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุนทะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต กรมอุตุได้ประกาศบอกไว้ว่า ตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันนี้ เตียหนองตอง วัดหนองตอง บ่มีฝนตกเน่อ ตะวานี้นา เถิงปัจจุบันนี้ ทีนี้สำหรับอากาศ ต๋อนก๋างวันต๋อนหัวค่ำ ก็ยังฮ้อนอยู่ ดึกมา ดึกมาสักหน่อย อากาศเริ่มเย็น ขณะตี้ก่ำลังนั่งบรรยายธรรมะ อากาศก็เย็นมอกสบาย สบาย ปี้น้องศรัทธาญาติโยม ตะวานี้ฉันข้าวเจ๊าแล้ว หนองตองไม่ไปไหน ไปไหน ตะวานี้นะ นั่งอยู่วัด เตสน์ธรรมพ่องหยังพ่องเนาะ ซ้อมไว้ เหมือนนักมวยอะ มันจะขึ้นเวทีมันต้องหมั่นซ้อม ขนาดเขาซ้อมอยู่บ่ขาด วิ่งอยู่บ่ขาด ขึ้นบนเวทีบ่ฮู้ว่าเรี่ยวแรงของเขา มันหายไปไหน ตี้มันบ่หาย ตี้มันหายบ่ใจ้หยัง เพราะเปิ้นแฮงกว่า เมื่อแรงปะทะแรงก็ต้องมีฝ่ายใดฝ่ายนึ่ง ตี้แฮงกว่า ในตี้สุด ก็ต้องก๊านแฮงของเขา เหมือนนักมวยน่ะเนาะ แต่เก่งใหญ่ อันนี้ไอแต๊นะ ไอแต๊ เก่งใหญ่สู้กับเก่งเล็ก เก่งใหญ่สังขารมันร่วงโรยแล้วเหรอ เจิงหมัดเจิงมวยมันเนี่ย มันก็บ่ได้พัฒนา เก่งเล็กมันฮู้ช่องทางและแฮงมันดี ตี๋ไปตี๋มาเก่งเล็กก็ชนะ ต้องอย่างอู้เป๋นนักมวยเว้ย อันนี้เปรียบเทียบหื้อฟัง ว่าคนเฮาตังหลายอยู่ในสังคมเนี่ย ญาติโยม เฮาก็ฮู้ว่าเฮาจัดเก่งนะ คนอื่นซึ่งเก่งกว่าเฮาก็มี เฮาจัดดีเลยนะ เขาซ้ำดีกว่าเฮาแถมเยียะ แม่นบ่ บางคนนี่ชั่ว ปะโธ่ คนอื่นยังชั่วนักกว่ามันแถม ฉะนั้นญาติโยม เหนือฟ้าก็ยังมีฟ้า อย่างใดก็ต๋าม ป้อออกแม่ออก เรื่องบุญเรื่องกุศลนั้น ในก๋านตี้ญาติโยมได้จ้วยจัดซื้อหาเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียูของโฮงยาหางดงนั้น ตุ๊เจ้าต้องขอขอบใจ๋เป๋นอย่างมาก ตึงสถานีวิทยุทุกสถานี เจ้าหน้าตี้ทุกคน และญาติโยมทุกท่าน ตี้ได้ร่วมกั๋นเสริมสร้างบารมีธรรมในครั้งนี้ จ้วยจีวิตคนในครั้งนี้ ก็อาตมาก็จะอู้ไป ถ้าใผอยากจะฮ้ายจะฮอม ก็ฮ้ายฮอมได้ โทรมาได้ต๋ามเบอร์โทร 0819503471 0819503471 หมายเลขบัญชีของธนาคารกรุงไทยสาขาหางดง วัดหนองตอง โดยพระครูอาทรวิสุทธิคุณ เลขบัญชี 5380009565 5380009565 เน่อ ก็เหมือนเดิม เหมือนเดิม หน้านี้เป๋นหน้ากฐิน เอาเริ่มตานกั๋นมาละ ตั้งแต่วันออกพรรษา สำหรับวัดหนองตองนั้นกฐินก็จะมีปุ้น วันตี้ 25 พฤศจิกายน ก็เป๋นกฐินภายในหมู่บ้าน ด้วยก๋านนำของกำนัน เป๋นเก๊าเป๋นประธานพร้อมปี้น้องจาวบ้าน กะตอดกั๋นเวลากิ๋นข้าวตอนแล้ว ในวันตี้ 27 เน่อ ป้อออกแม่ออก 27 พฤศจิกา ก็จึง ขอโต้ษ 25 พฤศจิกา 27 มันจะเป๋นเดือนยี่เป็งละเนาะ วันตี้ 25 เดือนพฤศจิกายน พุทธศักราช 2566 เวลาบ่ายโมง ตอดกฐินตี้วัดหนองตอง โยมมีจิตเป๋นกุศลจะไปตอดร่วมตี้ไหนก็ได้ จะไปวัดหนองตองก็ได้นะ ท่านตังหลาย แต่ว่ากิ๋นข้าวตอนก็เป๋นงานตานแตนก๋วยสลาก ระยะนี้ก็นักนะ ตานแตนก๋วยสลากก็คือเปิ้นบ่ตานก๋วยสลากเตื้อ เปิ้นตานแตนไปเหียก่อนเนี่ยกะ ก็หลายวัด แต่ว่าก็มีวัดร้องแหย่ง มีวัดขุนโขงหลวง วัดตุ๊เจ้าแม้ว ก็ไปเมตต๋าเขา เถิงสองวัดก็ไปกิ๋นไปตานฮ่วมเปิ้น เราให้เขา เขาให้เรา เราทำอย่างใดไว้ เฮาก็ได้รับอย่างนั้น ท่านสาธุชนญาติโยม คนเฮาตึงวันตึงวันเนี่ย ถ้าเฮาอยากจะใจ๊สิ่งใดตี้เป๋นประโยชน์ จากสิ่งไหนสิ่งใดนะ เปิ้นว่าเฮาจ๋ำเป๋นจะต้องฮู้เถิงคุณค่าสิ่งนั้นก่อน ผู้ตี้จะฮับประโยชน์จากคนอื่นก็อย่างเดียวกั๋น ก็จ๋ำเป๋นต้องมีความเคารพต่อบุคคลเหล่านั้นก่อนฉันนั้น ศรัทธาสาธุชนต้านผู้ฟังตังหลาย ชีวิตของคนเฮาเนี่ยต้องเกี่ยวเนื่องกับคนตี้อยู่รอบข้างรอบตั๋วและทั่วๆ ไป เฮาอยู่ตวยกั๋นนี้ เมื่อเฮาเคารพเปิ้น เปิ้นก็เคารพเฮา แม้แต่ผีแต่สาง เตบุตรเตวดา เทพาอารักษ์ ผีหอผีเฮือน ผีปู่ผีย่า เฮานับเปิ้น เปิ้นก็นับเฮา ถ้าเฮาบ่นับเปิ้น ใผจะไปมานับเฮา บ่เคารพใผ ใผจะมาเคารพเฮา จะเอาอำนาจบาตรใหญ่ตี้ไหนก็ต๋าม จะมีอำนาจสูงใหญ่อย่างใดก็ต๋าม ต้องเคารพข้าเน่อ ข้าใหญ่นะ ข้ามียศสูงนะ ข้ามีเงินมีทอง มีสัมปติ มีเข้าของมาก สูมันคนตุ๊กข์คนยากคนจ๋น คนต่ำต้อย ต้องเคารพข้า หันข้าตี้ไหนก็ต้องยกมือไหว้ ต้องกราบต้องไหว้ข้า โอ้โห ญาติโยม เขาอาจจะกราบ อาจจะไหว้ อาจจะเคารพ เพราะกลัวในอำนาจ มือลงไป กราบลงไปนั้นด้วยความจ๋ำเป๋น ใจ๋นั้นต้องอู้เถิงบ่มีสักเปอร์เซ็นต์ ฉะนั้นท่านพุทธศาสนิกชนตังหลาย ก๋านเคารพนั้น ก็คือก๋านตี้เฮาได้นึกเถิงคุณงามความดีของบุคคลนั้น อย่างซาบซึ้ง ฮู้คุณของคนคนนั้น อย่างจริงจังจริงใจ๋ ยอมรับนับถือความดีของเขาด้วยใจ๋จริง แล้วก็นับถือต่อผู้นั้นน่ะ ด้วยก๋านแสดงความอ่อนน้อมถ่อมตนอ่อนโยนนะ ทั้งต่อหน้าลับหลัง ทำไมเฮาจึงมากราบมาไหว้สารูปของพระพุทธเจ้า ญาติโยม เพราะพระพุทธเจ้านั้นน่ะ เฮาทุกคนฐานะเป๋นจาวพุทธฮู้อยู่แล้วว่า พระพุทธองค์นั้นเป๋นผู้รู้แจ้งโลก เป๋นผู้ตี้ยิ่งใหญ่แห่งโลก เป๋นผู้ตี้หมดแล้วซึ่งกิเลส แล้วเป๋นผู้ตรัสรู้ธรรมะโดยตั๋วเอง โดยบ่มีใผมาเสี้ยมมาสอนมาสั่งมาสอน พระพุทธองค์นั้นญาติโยม เป๋นผู้หลุดพ้น ฉะนั้นเถิงเฮาจะบ่หันองค์จริงต๋นจริง แต่ว่าเฮาฮู้ว่าพุทธเจ้าท่านนั้นเป๋นผู้หลุด เป๋นผู้เถิงแล้วซึ่งพระนิพพาน ฉะนั้นเฮากราบเฮาไหว้ ไหว้คุณงามความดีบารมีของพระองค์ท่าน เถิงตั๋วจริงเฮาจะบ่หัน พระพุทธรูปเฮาถือเป๋นตั๋วแทน เถิงจะก่อด้วยอิฐหรือปูน จะหล่อด้วยตองสำริดตองเหลือง จะแกะ สลักมาจากไม้ต่างๆ นานาตี้เป๋นมงคล ญาติโยมจะปางใดก็ต๋าม จะยืน จะเดิน จะนั่ง จะนอน อิริยาบถปางใดก็ต๋าม จะองค์น้อยองค์ใหญ่ขนาดไหนก็ต๋าม เฮาก็หื้อก๋านเคารพนอบน้อม ก๋ายเฮากราบ ก๋ายเฮานอบน้อม ใจ๋เฮาต๋าม เรียกว่ามันเต๋ม 100% มันเต๋ม 100% เพราะเฮาบ่ได้ถูกบังคับ เฮาบ่ได้ถูกข่มขู่ว่าท่านต้องกราบไหว้ข้า ฉะนั้นญาติโยม ก๋านเคารพนั้นน่ะ ต้องฮู้จักคุณค่า คนตี้เฮาควรเคารพ เฮาบูชาบุคคลตี้ควรบูชา เฮายกย่องเชิดชูต่อบุคคลตี้ควรยกย่องเชิดชู ทุกอย่างนั้นอยู่ตี้ความดีของบุคคลนั้น เหมือนญาติเหมือนโยมเคารพนับถือ ใผคนใดคนนึ่งก็ต๋าม ตุ๊เจ้าตั๋วใดตั๋วนึ่งก็ต๋าม โยมก็ยกมือไหว้ อู้จ๋าก็อ่อนน้อม จิตใจ๋ก็อ่อนน้อม เพราะโยมตระหนักเถิงคุณงามความดีของบุคคลนั้น หรือแม้แต่ตุ๊เจ้าต๋นใดต๋นนึ่ง ฉะนั้นศรัทธาสาธุชนญาติโยม ความเคารพ ความอ่อนน้อม เป๋นเรื่องตี้ดี คนเฮาเนี่ย อยู่กั๋นในโลกนี้ต่างมีคุณสมบัติเฉพาะของใผของมัน มันบ่เหมือนกั๋น คุณสมบัติเหล่านั้นน่ะ ต๋ามความเป๋นจริงก็สามารถนำไปใจ๊หื้อเป๋นประโยชน์ได้นะ หื้อเป๋นประโยชน์ได้ ท่านผู้รู้ตังหลาย อย่างนักวิทยาศาสตร์นะ ฮู้คุณสมบัติของแม่เหล็ก ถ้านำไปใจ๊ผิดกระแสไฟฟ้าก็ได้ จะนำไปใจ๊อย่างใดก็ได้ ต๋ามช่องทางตี้มันจะนำไปใจ๊ แม้แต่บางสิ่งบางอย่าง ก็สามารถนำมารักษาโรคอย่างต่างๆ นานาได้ อย่างญาติโยมตี้เปิ้นฮู้เปิ้นเก่งเรื่องสมุนไพร สมุนไพรชนิดนี้รักษาโรคนั้นรักษาโรคนี้ได้เนี่ย อย่างเมื่อเฮาเป๋นโควิดกั๋นแล้วเนาะ เอ้า สู้ฟ้าทะลายโจรบ่ได้นะ ญาติโยม เปิ้นก็ใจ๊ตึงเป๋นน้ำ เป๋นผง เป๋นเม็ด เป๋นแคปซูล ถ้ามีไข้กิ๋นเนี่ย อย่างอั้นอย่างอี้ บางท่านก็เอาเป๋นใบ อย่างอาตมานี่ชอบเป๋นใบหรอก เด็ด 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 ทำความสะอาดเรียบร้อย ตั้งน้ำมันฮ้อน ฟ้าทะลายโจรก็ใส่ เจ็ดใบเนี่ย เฮาฮู้คุณค่าของมัน ก็ยกมาดื่มตึงน้ำอุ่นน้ำฮ้อนนั่นน่ะ ขมแก๊ก เฮาก็ว่าหวานเนี่ยกะ หวานเป๋นลม ขมเป๋นยาหรอก กิ๋นลงไป ไข้มันก็ลด หยังมันก็ดี ฉะนั้นญาติโยมทุกอย่าง ถ้าฮู้คุณค่า มันมีประโยชน์ ใผจะมาขุดมาถอน เฮาบอกว่าจะไปขุดถอนมันเน่อ เอาละหั้น เพราะมันมีคุณค่า เนี่ย อย่างบุคคลตี้เปิ้นฮู้เรื่องของสมุนไพร มันก็มีคุณค่า คนเฮาอยู่ตวยกั๋น ถ้าฮู้จักคุณค่ากั๋นเนี่ย มันก็หื้อก๋านเคารพนับถือ มีความเจื้อเนื้อ แล้วก็วางอกวางใจ๋ซึ่งกั๋นและกั๋น ถ้ามันบ่มีคุณสมบัติในตางดี ความเคารพเกิดขึ้นได้ยาก อันนี้ตุ๊เจ้าก็ขอฝากเน่อ ใผจะร่วมบุญซื้อเครื่องมือก๋านแพทย์ก็เจริญพรได้ ยังบ่กุ้มยังบ่ปอ ญาติโยมยังอีกนักครึ่งต่อครึ่ง เอาละ วันนี้ขอความผาสุกความเจริญในธรรม จงบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า